సో మనం ఎన్నో రోజుల నుంచి ఎదురు చూస్తున్న రోజు అయితే లాస్ట్కి వచ్చేసింది. నా వాయిస్ ఏందట్లుందని పెట్టించుకోవద్దండి, చలికాలం కదా, గొంతు గూడిసిపోయిందనమాట. సో మొత్తానికి ఏంది మ్యాటర్ అంటే, మనమైతే మన స్టేట్ బాక్సింగ్ ఛాంపియన్స్ కాంపిటీషన్స్ కోసం పిఠాపురం వెళ్ళబోతున్నాం. సో మనకి పిఠాపురంలో అయితే స్టేట్ మ్యాచెస్ జరిగిపోతున్నాయి. ఆల్రెడీ మన డిస్ట్రిక్ట్ మ్యాచెస్ అయిపోయినాం, మన డిస్ట్రిక్ట్ మ్యాచెస్లో సెలెక్ట్ అయిపోయినాం. నేను, చరంగాడు, మన మల్లికార్జున్ బ్రో, ఇంకా మన ఆర్మీ ఆఫీసర్ గారు అందరూ వస్తున్నారు నాతో పాటు. సో ఇప్పుడైతే మనం బస్ స్టాండ్కి వెళ్తాం. మా అత్త కొడుకు అయితే ఫోన్ చేసినాను, వచ్చిన బస్ స్టాండ్లో డ్రాప్ చేయరా అని చెప్పి. సో వాడైతే వస్తున్నాడు, ఇంక వాడు వచ్చిన వెంటనే మనం బస్ స్టాండ్కి వెళ్దాం, ఇంకా బస్ స్టాండ్లో వెళ్తాం. Shit is stupid myth. You choose to live or choose to dip. You choose to fight or lose your grip and lose a gift. Oh, I feel like I'm losing my mind. Friends, start. హాయ్ ఫ్రెండ్స్, జర్నీ అయితే స్టార్ట్ చేసేసినాం పిఠాపురానికి. అందరూ బాగా ప్రిపేర్ అయినారు. శాలిం గారు, నేను, కార్తిక్, ఆసిఫ్, చరణ్, ఇంకా మొదలైన ఇంకా వస్తున్నారు. ధర్మవరం ట్రైన్ ఎక్కుతాం, ఎవరైనా కానీ చూసుకుందాం. ఇప్పుడు అనంతపూర్ నుంచి అయితే ధర్మవరం రీచ్ అయిపోయి బస్ స్టాండ్ నుంచి రైల్వే స్టేషన్ పోతున్నాం. ఇంకా ఎక్కి ట్రైన్ ఎక్కి మళ్ళీ వెళ్తాం. సో విజయవాడ పోయి ట్రైన్ అయితే మొత్తం ఫుల్ అయిపోయింది, టైం మిస్ అయిపోయింది. సో ఇంక అందుకనే ఇంకా సాయంత్రం 5:30కి ఇంకో ట్రైన్ ఉంది, అది ఎక్కువ చూస్తాము. ఇప్పుడైతే ఈ ట్రైన్ అయితే ఎక్కట్లేదు. చపాతీలు, రొట్టెలు, చట్నీలు అన్ని చేసినాడు. కూర్చొని దెంగి తినేసి నిమ్మలంగా 5:30 ట్రైన్కి అయితే పోదాం. సో ఇంక ఇట్లా ట్రైన్ అయితే మిస్ అయిపోయిందని చెప్పి ఫుడ్ తినడానికి అయితే వచ్చినాం. ఇక్కడ మంచిగా పరోటా తీసుకున్నాం, మల్లికార్జున బ్రో అయితే రైస్ తీసుకున్నాడు, వీడేమో ఇంట్లో చపాతీ తీసుకున్నాడు. ఆర్మీ ఆఫీసర్ వాళ్ళ పిల్లం చేయించే వాళ్ళు చూడండి అబ్బా. ఏ కాదే పోయి ఏ అబద్ధాలు చెప్పద్దు. రాలేదా ఇది? నాదేనా అదీరది. నేనైతే ఈరోజు నాన్ వెజ్ తినట్లేదు, అందుకే పరోటా వెజిటేబుల్ కర్రీ తీసుకున్నా. నువ్వేం తీసుకున్నావు? ఎగ్ పరోటా, దాంట్లో కూర చికెన్. మధు అన్న మల్లికార్జున బ్రో అయితే చికెన్ పరోటా తీసుకున్నారు. Step 1, wake up early, gonna rise with the sun. Step 2, get some good, some food in you. Step 3, think real hard about what you wanna be. Step 4, everybody just do your thing. Wake up, today's gonna be a good day. Wake up, today's gonna be a good day. Wake up, today's gonna be a మన బ్రో ట్రైన్లో కూర్చొని బా మీ పిల్లని చెడగొడుతున్నారు బ్రో. చదువు అంటే ఏంది ఉండదు, వేస్ట్. బయటికి పోయినా ఎంప్లాయీస్, ఐటీ ఎంప్లాయీస్ ఎట్టున్నారు, జమ్మని ఉంటారు. పబ్బులంతా అవన్నీ ఆటోమేటిక్గా వస్తాయి. తప్పు చెప్పడంలే, బయట చూడండి వస్తాయి. ఓన్లీ చదువుకుంటే వేస్ట్. సో మొత్తానికి అయితే అనంతపూర్ నుంచి సోమర్ల కోటకి అయితే రీచ్ అయిపోయాం. ఇక్కడ నుంచి పిఠాపురంకి జస్ట్ ఒక 15 కిలోమీటర్స్ ఉంటుందంట. సో మంచిగా ఒక ఆటో మాడుకొని పోదాం అనుకుంటే, లేదంటే ట్రైన్లో అన్నా పోదాం అనుకుంటాను.